চকরিয়া ঢেমুশিয়ায় লবণ মাঠে এ কেমন শত্রুতা! রাতে 150 একর লবণ মাঠের পলিথিন কেটে দিয়েছে দুর্বৃত্তরা। চকরিয়া ঢেমুশিয়ায় লবণ মাঠের সাথে এ কেমন শত্রুতা! 150 একর লবণ মাঠে পলিথিন রাতের আঁধারে কেটে দেওয়ার অভিযোগ উঠেছে ঢেমুশিয়া ইউনিয়নের পশ্চিম গান্ধীপাড়া এলাকায়। ঘটনাটি ঘটেছে গেল শনিবার রাতে। এতে নানান আমি এই গান্ধীপাড়ার দেশাল মাঠ গুনার আজকা 12 বছর পর্যন্ত আমি করি, কিন্তু শান্তিভঙ্গ টুকটাক অইলেও এ ধরনর গিয়া এই পলিথিন হারা এই চুরি গরি আর নঅ। তারপরে এবছর কি হারনে চুরি গইজ্জে, মানে অর্থ সম্পদ নষ্ট গরন মানে অপরাধ। তারা যদি হনো কিছু দায়িত্ব খারাপ কিছু থাইলে, টিঁয়া পয়সা চাইলে আঁরারে হই ফাইত্তো, না ইয়ান ন হই আঁরা আইজ্জা চাষা গরিবর মানুষ, লবণ এক সপ্তাহ পিছে গিয়ই উডিবার, প্রায় লবণ উডিবার তো চাষা অলে 10,000 টিঁয়ার দ্বারা আঁরা মালিকানা হিসাবে ইতারা ক্ষতিপূরণ চাইয়ে। তারপরও আঁরা চাষার বুঝ দিক্কে অনা আছে কি অইবো? তোঁয়ারা হালে তোঁয়ারা মাঠ গরো, ইতারা মাঠ গইত্তো ন চার, তারপরে আঁরা মাঠ গরো হইর। তারপরে আঁরা কিন্তু গান্ধীপাড়ার যারা মালিকানা আছে, তারা তো 20,000, যাত্তু যেইল্লা ফারি, 10,000, 25,000, এইল্লা হানিয়ে লই। মাছগুনা বাদে। এহন এই অবস্থার মাঝে আঁই টিএমও সাবরেও গিয়া জানাই, দরখাস্ত দিই, ওসিরেও দিই। ওসি সাবরে দিই, থানার মাঝে অবগত দিই, আর এমপি সাব নতুন। ইবারেও এক্কান দিয়ুম বিয়াজ নাই, এ হারনে আজ দিয়া ন যায়, এহন তদন্ত হারা হাইট্টে, প্রশাসনত্তু আঁই বিচার চাই। এহন চাষার ক্ষতিপূরণ অবিলম্বে সরকাররে হই দি ইয়ান যে হনোভাবে প্রধানমন্ত্রী, মাননীয় প্রধানমন্ত্রী, আঁই উগ্গা আওয়ামী লীগ, সাধারণ আওয়ামী লীগ অইলে যদি আঁরা এতে অত্যাচারত ফরি, ইয়ান দ্বারা আঁই বিচার চাই। এবং কি পরিমাণ পলিথিন আপনার ক্ষতি হয়েছে? পলিথিন আমরা 120 বানির মতো হাডি ফেলাইয়ে, এর মধ্যে এক বান্ডিলের মাঝে 5,000-এর উপরে কিনা, আমাদের কিনা প্রায় 5 লাখ 6 লাখের উপরে আমাদের পলিথিন হাইট্টে, প্লাস ক্ষতি অইয়ে, লবণ ক্ষতি অইয়ে প্রায় 1,000 মণ মতো। আর এক সপ্তাহ ধরে পিছে গিয়ে আবার। এক সপ্তাহ বাদে তারা আবার নতুনভাবে মাটি গরি ফারিবো, চাষা অলে। এ কারণে আঁরা বেশি ক্ষতিগ্রস্ত। তারপরে আঁরা এক্কান সুবিচার চাই প্রশাসনত্তু।